హౌస్‌ఫుల్ ఏపీలో పేదల ఇళ్ల కోసం ఏకంగా 68,677 ఎకరాల పంపిణీ. కేంద్ర హౌసింగ్, పట్టణ వ్యవహారాల శాఖ ప్రశంసలు. దేశంలో ఇంత పెద్ద ఎత్తున మరే రాష్ట్రంలోనూ ఇళ్ల స్థలాలు ఇవ్వలేదు. 30 లక్షలకు పైగా మహిళా లబ్ధిదారుల పేరుతో పట్టాలు. ఇళ్ల నిర్మాణంలోనూ కూడా ఉత్తమ విధానాలు. కొత్తగా 17,005 జగనన్న కాలనీలు. ఇప్పటికే 21.25 లక్షలకు పైగా ఇళ్ల నిర్మాణం. తద్వారా ఆర్థిక వ్యవస్థకు భారీ ప్రోత్సాహం. కోవిడ్ అనంతర ఆర్థిక పునరుద్ధరణకు దోహదం చేసే తాపీ, వడ్రంగి వంటి 30 వృత్తిపర వర్గాలకు భారీగా ఉపాధి అయితే చేకూరింది. కాలనీలో మౌలిక వస్తువులకు పెద్దపీట వేశారు. సబ్సిడీపై స్టీలు, సిమెంటు, ఉచితంగా ఇసుక కూడా ఇవ్వడం జరుగుతుంది. ట్రాన్స్జెండర్లకు కూడా ఇళ్ల స్థలాల్లో వివక్ష నుంచి అయితే విముక్తి ఇచ్చారు. వారికి కూడా ఇళ్ల పట్టాలు ఇవ్వడం అయితే జరిగింది. ఇక్కడ మీరు చూస్తున్నారు కదా, ఇవన్నీ కూడా జగనన్న కాలనీలు అనమాట. సో జగనన్న కాలనీల్లో ఇవి ప్రభుత్వం నిర్మించిన ఇల్లు. ఇవి ప్రభుత్వమే వారు నిర్మించి అయితే ఇస్తే ఆప్షన్ 3 ఇల్లు అనమాట. ఇక్కడ మీరు చూసుకోవచ్చు. ఇవి మొత్తంగా ఒక కాలనీల కింద అయితే ఒక ఆర్డర్లో నిర్మించడం అయితే జరిగింది, పెద్ద పెద్ద రోడ్లు అయితే వేసి. సో మిగిలిన వారు సొంతంగా నిర్మించుకునే వారు అయితే వారికి నచ్చినట్టయితే వారు కట్టుకుంటున్నారు అనమాట. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. నేను లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతాను.